옛날 옛적 깊고 깊은 산자락 아래 자그마한 마을이 하나 있었습니다. 아침이면 집집마다 굴뚝에서 하얀 연기가 모락모락 피어오르고 닭 울음소리와 함께 하루가 조용히 시작되는 그런 곳이었지요. 마을 사람들은 서로의 살림살이를 훤히 알 만큼 정이 두텁고 흉년이 들어도 서로 나누며 살아가는 따뜻한 고장이었습니다. 오늘 밤 여러분께 들려드릴 이야기도 바로 이 작은 마을에서 시작됩니다. 그 마을 한켠 산 밑에 자리한 작은 초가집에는 마음씨 착한 노인 한 분이 살고 있었으니 사람들은 그를 정답게 덕보 영감이라 불렀습니다. 봄이면 뒷산에 진달래가 붉게 피어나고 겨울이면 초가지북마다 소복하게 눈이 쌓이는 사계절이 저마다의 빛깔로 뚜렷한 마을이었습니다. 마을 여기 느티나무 아래에는 늘 노인 몇이 모여 앉아 세상 돌아가는 이야기를 나누곤 했지요. 하지 그런 소소한 일상이 켜켜이 쌓여 이 마을의 다정한 나날을 이루고 있었습니다. 우물가에서는 안악들이 빨래 방망이질 소리로 이야기꽃을 피우곤 했습니다. 참새 떼가 처마 밑에 모여들었습니다. 덕보 영감에게는 남과 다른 것이 하나 있었으니 바로 오른쪽 뺨에 붙은 커다란 혹이었습니다. 어린아이 주먹만 한 그 혹은 그가 태어날 때부터 조금씩 자라나 지금은 웃을 때마다 함께 실룩거릴 정도였지요. 처음에는 그도 그 혹이 부끄러워 고개를 숙이고 다니던 시절이 있었습니다. 하지만 세월이 흐르며 그는 이것 또한 자신의 얼굴이라 여기고 오히려 혹을 쓰다듬으며 껄껄 웃어넘기게 되었습니다. 덕보 영감이 웃을 때면 혹도 함께 덩실덩실 움직이는 것 같아 보는 사람마다 절로 웃음이 나곤 했습니다. 그는 종종 거울 삼아 물동이의 얼굴을 비추어 보며 혼잣말로 중얼거리곤 했습니다. 이것도 내 얼굴의 한 부분이니 굳이 미워할 까닭이 없다고 말이지요. 그럴 때마다 그는 괜스레 혹을 톡톡 두드리며 혼자 피식 웃음을 흘리곤 했습니다. 세월이 흘러도 그 웃음만은 조금도 변하지 않았습니다. 그는 손끝으로 혹의 매끄러운 표면을 가만히 쓸어보곤 했습니다. 아이 하나가 살금살금 다가와 혹을 만져보려 했습니다. 덕보 영감에게는 오랜 세월을 함께해온 아내가 있었습니다. 살림은 넉넉지 않았지만 두 사람은 서로를 아끼며 소박한 정을 나누고 살았습니다. 영감, 오늘도 산에 나무하러 가시게요? 무릎도 안 좋으신데 너무 무리하지 마세요. 걱정 마시오. 임자, 이 나이에도 산에 오르면 몸이 오히려 개운해진다오. 저녁질 땔감은 내가 넉넉히 해오리다. 아내는 그런 남편의 등을 두드려주며 매일 아침 지게를 지고 나서는 그를 배웅하곤 했습니다. 그렇게 두 사람은 가진 것은 적어도 다투는 법 없이 서로에게 기대어 하루하루를 소복하게 채워 나갔습니다. 저녁이면 두 사람은 마루에 나란히 앉아 별을 세며 도란도란 이야기를 나누었습니다. 그 작은 마루가 두 사람에게는 세상 무엇보다 아늑한 자리였습니다. 아내가 지어준 도시락 보따리는 늘 지게 위에 얹혀 있었습니다. 된장국이 화롯가에서 보글보글 끓었습니다. 덕보 영감에게는 남모르는 즐거움이 하나 더 있었으니 바로 노래였습니다. 그는 어릴 적부터 노래 부르기를 유난히 좋아했습니다. 산길을 오르내릴 때마다 그는 흥얼흥얼 노래를 불렀습니다. 힘든 일도 무릎의 아픔도 노래 한 자락이면 어느새 가벼워지는 듯했지요. 정작 본인은 잘 몰랐지만 그의 목소리는 맑고 깊어서 듣는 이의 마음을 절로 편안하게 만드는 힘이 있었습니다. 딱히 배운 적도 없는 노래였지만 그의 가락에는 사시사철 산을 오르내리며 보고 느낀 온갖 것들이 고스란히 녹아 있었습니다. 그 노래 한 자락이면 하루의 고단함도 봄눈 녹듯 사라지곤 했지요. 그것이 바로 덕보 영감만의 작은 행복이었습니다. 그 가락에는 정해진 노랫말도 없이 그저 마음이 담겨 있었습니다. 산울림이 그의 노랫가락을 몇 번이고 되돌려 주었습니다. 그날도 덕보 영감은 여느 때처럼 새벽같이 일어나 지게를 지고 산길에 올랐습니다. 가을이 깊어 사는
붉고 노란 빛으로 곱게 물들어 있었습니다. 바람이 선선하게 불어 산행하기 좋은 날씨였고 영감은 콧노래를 흥얼거리며 평소보다 더 깊은 골짜기까지 걸음을 옮겼습니다. 길가에 핀 들국화 향기가 은은하게 코끝을 스쳤고 저 멀리 산등성이 너머로는 기러기떼가 줄지어 날아가고 있었습니다. 그의 발자국 소리마저 경쾌하게 울려 퍼졌습니다. 산길은 오늘따라 유난히 걷기 좋게 느껴졌습니다. 발밑 낙엽 소리가 유난히 정겹게 느껴졌습니다. 뭐니? 바위 위에 앉은 청설모 한 마리가 그를 빤히 쳐다보았습니다. 나무를 하다 보니 어느새 해는 서쪽으로 뉘엿뉘엿 기울고 있었습니다. 덕보 영감은 지게 위에 잔뜩 쌓인 나무단을 보며 뿌듯한 미소를 지었습니다. 이제 슬슬 내려갈 채비를 해야겠다고 생각하던 찰나 그는 문득 하늘빛이 예사롭지 않다는 것을 느꼈습니다. 나뭇가지 사이로 스며드는 노을빛이 유난히 붉어 그는 문득 오늘따라 하늘이 참으로 곱다고 생각했습니다. 그는 손등으로 이마에 땀을 훔치며 잠시 하늘을 살폈습니다. 그 붉은 노을이 오래도록 눈에 아른거렸습니다. 저녁 연기가 아직 오르지 않은 것을 보니 갈 길이 멀다는 뜻이었습니다. 나무단에서 삭정이 냄새가 풍겼습니다. 덕보 영감은 지게끈을 단단히 고쳐매고 걸음을 재촉했습니다. 하지만 나이든 다리는 마음처럼 빨리 움직여주지 않았습니다. 이거 큰일이로군. 비가 오기 전에 얼른 내려가야 할 텐데. 그가 걸음을 서두르는 사이 하늘은 점점 더 어두워지고 바람에 실린 습기가 코끝을 스쳤습니다. 지게 위 나무단이 흔들릴 때마다 삐걱이는 소리가 유난히 크게 들렸고 이마에는 어느새 식은땀이 배어나오고 있었습니다. 지게끈을 고쳐 맬 새도 없이 그는 걸음을 재촉해야 했습니다. 발걸음은 점점 더 다급해져 갔습니다. 이마의 땀이 빗물과 뒤섞여 흘러내렸습니다. 집신 밑창이 진흙에 자꾸만 미끄러졌습니다. 그때였습니다. 후두둑 하고 굵은 빗방울이 나뭇잎을 때리기 시작했습니다. 덕보 영감은 하늘을 올려다보며 낮게 한숨을 내쉬었습니다. 명쾌감나디스 나오머니 안무나지아지아 오연 턱은 퇴짜가 바라다나디어 제반에디 참차이. 이렇게 될 줄이야. 어디든 비를 피할 곳을 찾아야겠구나. 나뭇잎을 두드리는 빗소리가 점점 촘촘해지며 사방은 온통 뿌연 물안개에 휩싸이기 시작했습니다. 그는 젖은 소매를 걷어 올리며 앞을 가늠해 보려 애썼습니다. 세상이 온통 뿌옇게 젖어 들고 있었습니다. 지붕이 마른 집가리가 빗물을 머금어 점점 무거워졌습니다. 먼 데서 개 짖는 소리가 빗속에 섞여 들렸습니다. 그렇게 빗속을 헤매던 그때 나무들 사이로 어렴풋이 낡은 지붕 하나가 눈에 들어왔습니다. 저기 집이 있었구나. 하늘이 도우셨나 보다. 나요 대련이 있었네. 널 구하고는 누구셨나 보다. 덕보 영감은 반가운 마음에 걸음을 재촉했습니다. 다 쓰러져가는 낡은 집이었지만 지금 그에게는 더없이 반가운 피난처였습니다. 빗줄기 사이로 어렴풋이 보이는 그 지붕선은 마치 오랜 세월 그를 기다려온 것처럼 묘하게 정겹게 느껴지기도 했습니다. 그 불빛 하나 없는 캄캄한 지붕이 오늘만큼은 등불처럼 반가웠습니다. 그 발견이 그날 밤의 운명을 바꾸어 놓을 줄은 아무도 몰랐습니다. 처마 끝에 매달린 낡은 풍경 하나가 바람에 나직이 흔들렸습니다. 기와 조각 몇 장이 마당에 뒹굴고 있었습니다. 덕보 영감이 민집 안으로 들어선 지 얼마 되지 않아 바깥의 비는 억수같이 버붓기 시작했습니다. 바람이 문짝을 흔들며 울부짖듯 소리를 냈습니다. 이제 이 폭우 속에서 산을 다시 내려간다는 것은 무리였습니다. 덕보 영감은 결국 이 낡은 집에서 하룻밤을 지새우기로 마음먹었습니다. 이왓장 틈으로 빗물이 한두 방울씩 떨어져 바닥에 작은 웅덩이를 만들었지만 그런대로 몸을 누일 자리는 충분했습니다. 그는 옷자락을 짜내며 몸을 잔뜩 웅크렸습니다. 빗소리는 자장가처럼 낮게 깔려 있었습니다. 바깥의 천둥 소리가 이따금 낮게 울려 퍼졌습니다.
작은 대들보가 이따금 낮게 신음하듯 삐걱거렸습니다. 빗소리와 바람소리만이 가득한 낡은 집안에서 덕보 영감은 문득 혼자라는 사실을 실감했습니다. 평소라면 아내와 도란도란 저녁을 나누고 있을 시간이었습니다. 그는 문득 집이 그리워졌습니다. 어둠이 짙어질수록 낡은 집의 기둥이 삐걱대는 소리, 처마 끝에서 떨어지는 빗물 소리가 유난히 크게 들려왔습니다. 멀리서 부엉이 우는 소리가 들려오자 그는 잠시 몸을 움츠렸지만 이내 그것도 이 산의 밤이 지닌 자연스러운 소리려니 하고 마음을 다잡았습니다. 그는 집단을 끌어당겨 등 뒤를 받치고 앉았습니다. 그 고요함이 오히려 마음을 차분히 가라앉혀 주었습니다. 창호지 틈으로 스며드는 바람에 촛불이 자꾸만 일렁였습니다. 바람이 문풍지를 스치며 휘파람 소리를 냈습니다. 무서움과 외로움을 이겨내려 덕보 영감은 오래된 버릇대로 낮은 소리로 노래를 흥얼거리기 시작했습니다. 처음에는 작게 시작한 노랫가락이었지만 어느새 그는 눈을 감고 온 마음을 다해 노래에 젖어 들었습니다. 상과들, 사계절의 아름다움을 담은 옛 노래였습니다. 그의 목소리는 낡은 집 안가득 은은하게 퍼져나갔습니다. 그가 부른 것은 어릴 적 어머니에게서 배운 사계절과 강산의 아름다움을 노래한 오래된 가락이었습니다. 낯선 곳이었지만 그 노래만은 늘 그와 함께였습니다. 노랫가락은 어느새 그의 두려움을 조용히 밀어내고 있었습니다. 그 노래는 그가 아는 가장 다정한 위로였습니다. 손끝으로 무릎을 가볍게 두드리며 장단을 맞추었습니다. 낮게 깔린 그 소리가 방 안구석까지 스며들었습니다. 비가 그친 산은 달빛 아래 신비로운 전기를 뿜어내고 있었습니다. 구름 사이로 얼굴을 내민 둥근 달이 젖은 나뭇잎마다 은빛으로 반짝이게 만들었습니다. 예로부터 이 산골짜기에는 예사롭지 않은 기운이 감돈다는 이야기가 전해 내려왔습니다. 달이 유난히 밝은 밤이면 산 깊은 곳에서 알 수 없는 흥겨운 소리가 들려온다는 소문이었지요. 어찌튀 오늘 밤이 바로 그런 밤이었습니다. 바위 틈에서 피어오르는 옅은 물안개가 달빛을 받아 은은하게 빛나고 이름 모를 밤새들의 울음소리가 골짜기 곳곳에 울려 퍼지고 있었습니다. 멀리서 짐승 우는 소리조차 오늘 밤엔 정겹게 들렸습니다. 모든 것이 그날 밤을 위해 준비된 듯했습니다. 멀리 골짜기 아래로 옅은 도깨비불 같은 빛이 아른거렸습니다. 처마 밑에 매달린 곶감 몇 개가 대롱거렸습니다. 무리를 이끄는 것은 몸집 크고 목소리 우렁찬 도깨비 대장이었습니다. 이마에 작은 뿔 하나가 돋아있고 웃을 때마다 산이 울릴 듯 호탕하게 웃는 이였지요. 오늘 밤도 신나게 놀아보자꾸나. 술도 넉넉히 챙겼고 안주도 그득하니 걱정 없다. 도깨비 대장의 말에 뒤따르던 무리가 왁자지껄 웃음을 터뜨렸습니다. 그가 걸음을 옮길 때마다 손에 쥔 방망이 끝에서 작은 불꽃이 파직파직 튀어 어두운 숲길을 은은하게 밝혀주었습니다. 그 웃음소리는 산기슭까지 쩌렁쩌렁 울려 퍼졌습니다. 그 웃음소리마저 어딘가 정겹게 느껴졌습니다. 그의 웃음소리에 놀란 산새들이 푸드덕 날아올랐습니다. 위의 눈가에 웃음주름이 깊게 패어 있었습니다. 도깨비들은 저마다 벽에 귀를 바짝 붙이고 그 소리에 넋을 잃었습니다. 태어나 이토록 아름다운 소리는 처음 듣는다는 표정들이었습니다. 아이고, 이게 무슨 소리랍니까? 마치 시냇물이 노래하는 것 같지 않습니까? 저도 이런 목소리는 처음입니다. 심장이 다 두근거리는걸요. 도깨비 대장 역시 눈을 지그시 감고 그 소리에 흠뻑 취해 있었습니다. 방울도깨비는 아예 눈까지 지그시 감은 채 마치 그 소리를 하나도 놓치지 않으려는 듯 숨소리조차 죽이고 있었습니다. 다들 저마다 넋을 잃은 얼굴로 서로를 돌아보았습니다. 그 순간 모두의 마음이 하나로 모였습니다.
초록 도깨비는 손톱을 잘근잘근 씹으며 안절부절 못했습니다. 나노, 벙얼 도깨비는 눈시울까지 살짝 붉어져 있었습니다. 노래에 흠뻑 빠져있던 덕보 영감은 갑자기 문이 벌컥 열리는 소리에 화들짝 놀라 노래를 멈추었습니다. 문 앞에는 난생 처음 보는 울긋불긋한 옷차림의 무리가 서 있었습니다. 뿔이 달리고 방망이를 든 그 모습에 덕보 영감은 그만 숨이 멎는 듯 했습니다. 오, 노인장. 그 노래, 방금 그 노래 조금만 더 들려주실 수 없겠소? 찬 바람과 함께 문이 열리는 순간 촛불이 크게 흔들리며 도깨비들의 울긋불긋한 그림자가 벽 가득 어른거렸습니다. 덕보 영감의 두 눈은 놀라움으로 크게 벌어졌습니다. 놀람도 잠시 이내 묘한 안도감이 밀려왔습니다. 삐걱이는 문소리에 촛불마저 놀란 듯 크게 흔들렸습니다. 지게가 벽에 부딪혀 덜그럭 소리를 냈습니다. 도깨비들은 저마다 자기소개를 하며 덕보 영감 곁에 둘러앉았습니다. 처음의 두려움은 어느새 신기함과 반가움으로 바뀌어갔습니다. 우리는 매달 이맘때면 이 집에 모여 잔치를 벌인다오. 오늘 밤엔 뜻밖의 귀한 손님을 만났구려. 허허, 나 같은 늙은이가 귀한 손님이라니 당치도 않소. 그저 비를 피해 잠시 머물렀을 뿐인데. 초록 도깨비는 자신을 소개하며 짓궂게 눈을 찡긋해 보였고 방울 도깨비는 연신 고개를 꾸벅이며 반가움을 표시했습니다. 덕보 영감도 어느새 그들의 이름을 하나씩 불러보게 되었습니다. 그렇게 서먹함은 금세 눈 녹듯 사라졌습니다. 방울 도깨비가 넉살 좋게 그의 어깨를 툭 쳤습니다. 낯선 방언 몇 마디의 덕보 영감은 절로 웃음이 났습니다. 덕보 영감이 다시 노래를 시작하자 낡은 집안은 순식간에 고요해졌습니다. 도깨비들은 저마다 숨을 죽이고 그 소리에 귀를 기울였습니다. 산과 강, 흘러가는 세월을 노래한 그 가락은 처량하지 않고 오히려 따뜻하고 정겨웠습니다. 노래가 끝나자 도깨비들은 일제히 손뼉을 치며 환호성을 질렀습니다. 낡은 집의 석가래마저 그 가락에 맞추어 나직이 울리는 듯했고 바깥의 빗소리조차 어느새 그 노래의 장단이 되어 함께 흐르고 있었습니다. 그 가락은 마치 산 전체를 어루만지는 듯했습니다. 그 울림은 오래도록 방 안을 가득 채웠습니다. 창밖 빗소리도 어느새 잦아들어 있었습니다. 촛불 그림자가 벽 위에서 느릿느릿 춤을 추었습니다. 흥이 오른 도깨비들은 저마다 방망이로 장단을 맞추며 덩실덩실 춤을 추기 시작했습니다. 얼쑤, 오늘처럼 신나는 밤이 또 있을까? 덕보 영감도 어느새 두려움을 잊고 그들의 흥겨운 몸짓에 절로 웃음이 새어 나왔습니다. 방망이가 바닥을 두드릴 때마다 은은한 빛이 튀어올랐고 그 빛은 마치 반딧불이처럼 방 안을 이리저리 떠다녔습니다. 방망이 두드리는 소리가 장단이 되어 흥을 돋우었습니다. 흥겨움은 좀처럼 사그라들지 않았습니다. 낡은 석가래가 그 장단에 맞추어 들썩이는 듯했습니다. 먼지가 풀썩이려 촛불빛의 은가루처럼 반짝였습니다. 노인장, 참으로 궁금한 것이 있어. 대체 그 곱디고 온 목소리는 어디서 나오는 것이오? 그 비결을 좀 알려주시게. 허, 나도 딱히 모르겠소. 그저 어릴 적부터 노래가 좋아 부르다 보니 이리 된 것뿐이라오. 덕덕이다만요. 더 큰 아닌 달님 태어나질 소식이 하나지아니며 청영은 이샤라 하니디아. 덕보 영감은 겸연쩍은 듯 뒷머리를 긁적였습니다. 평생 노래를 불러왔지만 그 이유를 딱 부러지게 설명해 본 적은 없었기 때문입니다. 그는 잠시 눈을 감고 스스로에게 물어보기도 했습니다. 쉬이 답이 나오지 않는 물음이었습니다. 그는 뒷목을 긁적이며 겸연쩍게 웃었습니다. 님기라냐게 난처, 탄천태리마의 재활원 단에 아셔권너의 알아낸 차월. 그때 장난기 많은 초록빛 도깨비가 문득 무언가를 발견한 듯 손가락을 들어 덕보 영감의 뺨을 가리켰습니다. 아, 대장님, 저것 좀 보십시오.
노인장 뺨에 저리 신기하게 생긴 혹이 달려있지 않습니까? 혹시 저기서 그 고운 소리가 나오는 것이 아닐는지요? 님친이요. 어머저나 뭐에 청대한이 지을 저 모양 더와이 오천에 먹고서 오라워져야 되하나. 다른 도깨비들도 일제히 고개를 돌려 그 혹을 뚫어져라 바라보기 시작했습니다. 순박한 호기심으로 가득한 눈빛들이었습니다. 그 손가락 끝에 모두의 시선이 일제히 쏠렸습니다. 그 시선은 좀처럼 거두어지지 않았습니다. 덕보 영감은 저도 모르게 손으로 뺨을 슬쩍 가려보았습니다. 뺨을 넣으면다. 간사칸의 기술 원tam에서 오케미니지 와야카이. 덜니야 나와에 어메 나오다 너메치야. 덕분에 속옷이 운영호 저려서 코라 참아치겨. 꽃과 노래가 무슨 상관이 있을까 싶으면서도 도깨비들의 진지한 얼굴을 보니 차마 아니라고 딱 잘라 말하기가 어려웠습니다. 그는 문득 이 순박한 존재들의 착각이 밉지 않고 오히려 귀엽게 느껴졌습니다. 속으로 허허, 이거 참에 아니라고 말해야 할지 그냥 두어야 할지 모르겠구나. 오랜 세월 함께해온 혹이었지만 그것이 노래의 비밀이라 불리는 것이 싫지만은 않았습니다. 오히려 어딘가 우스꽝스럽고 정겹게 느껴졌지요. 그는 애써 웃음을 참으며 헛기침을 했습니다. 그 마음은 누구에게도 들키지 않았습니다. 그는 짐짓 딴청을 피우며 술잔을 만지작거렸습니다. 그는 짐짓 딴전을 피우며 창밖을 바라보았습니다. 노인장, 우리에게 그 혹을 넘겨줄 수 없겠소? 대신 그대가 평생 써도 남을 금은 보화를 내어드리다. 덕보 영감은 순간 길을 의심했습니다. 혹 하나를 떼어주는 대가로 그런 큰 재물을 준다니 이보다 더 좋은 거래가 어디 있겠습니까? 그리만 해 주신다면야 나야 마다할 이유가 없지요. 덕보 영감은 잠시 눈을 껌뻑이며 자신의 길을 의심했습니다. 평생 만져본 적 없는 큰 재물이 눈앞에서 오가고 있었으니까요. 곁에 있던 도깨비들도 덩달아 손뼉을 치며 좋아했습니다. 믿기지 않는 제안에 시간이 멈춘 듯 했습니다. 그는 잠시 눈만 끔뻑이며 말을 잇지 못했습니다. 그는 머른 침을 삼키며 잠시 뜸을 들였습니다. 도깨비 대장은 허리춤에서 커다란 방망이를 꺼내 들었습니다. 방망이 끝에서는 은은한 금빛이 반짝이기 시작했습니다. 자, 그럼 잠시 눈을 감으시게. 아프지는 않을 것이니 걱정 마시고. 덕보 영감은 순순히 눈을 감고 두 손을 무릎에 얹었습니다. 방망이 끝에서 피어오른 금빛 기운이 방안을 은은하게 물들이자 다른 도깨비들도 숨을 죽이고 그 모습을 지켜보았습니다. 방 안가득 은은한 빛이 감돌기 시작했습니다. 그 빛은 마치 살아있는 듯 일렁였습니다. 덕보 영감은 저도 모르게 두 눈을 질끈 감았습니다. 손끝에 닿은 온기가 의외로 따스했습니다. 도깨비 대장은 손바닥 위에 놓인 혹을 신기한 보물이라도 되는 양 이리저리 살펴보며 흡족한 미소를 지었습니다. 하하하. 드디어 우리도 저 신비로운 물건을 손에 넣었구나. 이제 우리도 그런 고운 목소리를 낼 수 있을지도 모르겠어. 경사로세, 경사로세. 오늘 밤은 참으로 복된 밤입니다요. 초록 도깨비는 그 혹을 손에 들고 이리저리 튕겨보기까지 하며 신기했고 그 모습에 덕보 영감도 절로 웃음이 터져 나왔습니다. 도깨비들은 서로 얼굴을 마주보며 흡족해했습니다. 그 순간의 기쁨은 오래도록 이어졌습니다. 방울 도깨비까지 나서서 방울을 흔들며 축하해 주었습니다. 초록 도깨비가 그것을 머리에 얹어 보이며 우스갯짓을 했습니다. 덕보 영감은 텅 빈 방 안에 홀로 남아 멍하니 앉아 있었습니다. 간밤의 일이 꿈은 아니었을까 싶어 그는 다시 한번 뺨을 어루만져 보았습니다. 손끝에 닿는 것은 매끈한 뺨뿐 그 커다랗던 혹은 정말로 사라지고 없었습니다. 그리고 곁에는 산더미 같은 금은 보화가 그대로 남아 있었습니다. 꿈이 아니었구나. 참으로 고마운 일이로다. 창틈으로 스며든 아침 햇살이 산더미 같은 금은 보화 위에 부서져 내려
방 안가득 눈부신 빛을 뿌리고 있었습니다. 그는 한참을 그 자리에 멍하니 앉아 있었습니다. 이 모든 것이 꿈만 같은 아침이었습니다. 그는 지게 대신 커다란 수레를 끌고 있다는 것이 새삼 신기했습니다. 손바닥에 남은 매끈한 감촉이 낯설고도 개운했습니다. 밤새 뜬 눈으로 남편을 기다리던 아내는 마당에 들어서는 그를 보고 그만 놀라 자리에 주저앉을 뻔했습니다. 아니, 영감, 얼굴이 어찌 된 거예요? 그 혹은 다 어디로 갔어요? 허허, 임자. 이게 다 무슨 조화인지 앉아서 천천히 이야기해 드리리다. 아내는 떨리는 손으로 그의 매끈해진 뺨을 몇 번이고 쓸어보고서야 비로소 이것이 꿈이 아니라 현실임을 실감했습니다. 두 사람은 한참을 서로 부둥켜 안고 놓지 못했습니다. 두 사람의 웃음소리가 온 집안에 퍼졌습니다. 아내는 그의 매끈해진 뺨에 몇 번이고 입을 맞추었습니다. 눈물 사이로도 웃음이 함께 번졌습니다. 덕보 영감은 마당에 모인 사람들에게 지난밤 산속 빈집에서 있었던 일을 하나하나 들려주었습니다. 글쎄, 도깨비들이 내 노랫소리를 듣고는 혹에 그 비밀이 있다고 여기지 않겠나? 그래서 이리 큰 보물을 받고 혹을 내어준 것이라네. 이야기를 듣던 사람들은 저마다 눈이 휘둥그레져 서로 얼굴을 마주 보았습니다. 이야기를 하는 동안 덕보 영감의 얼굴에는 지난밤에 신기했던 순간들이 고스란히 되살아나는 듯 눈빛이 반짝반짝 빛났습니다. 이야기를 듣는 이들의 눈빛이 점점 커져갔습니다. 이야기는 끝날 줄 모르고 이어졌습니다. 몇몇은 아예 자리를 잡고 앉아 재차 이야기를 청했습니다. 누군가는 아예 수첩까지 꺼내받아 적으려 했습니다. 덕보 영감 내외는 그날 받은 재물의 일부를 풀어 이웃들과 조촐한 잔치를 벌였습니다. 오랜만에 마을 전체가 함께 웃고 떠드는 훈훈한 날이었습니다. 이 모든 게 다 영감의 그 착한 마음씨 덕분이지요? 저는 그저 감사할 따름이에요. 너 인자이냐? 안내 톡지어 안에 두고 하랑사이 자라다고 꼬나이가 아이냐? 멀리서도 사람들이 소문을 듣고 찾아와 함께 어울렸고 오랜만에 온 마을의 풍악과 웃음소리가 밤늦도록 끊이지 않았습니다. 오랜만에 마을에 흥겨운 풍악 소리가 울렸습니다. 오랜만에 흥겨움이 마을 가득 번져갔습니다. 멀리서 꽹과리와 장구 소리까지 흥을 돋우었습니다. 뇨? 노면 편애를 개미야지케 나이려에 가어쳐? 모르게르자 닫고 고리치 맞으는 어리차야. 덕보 영감의 이야기는 이 마을 저 마을로 퍼져나가 장터를 오가는 장사꾼들의 입을 타고 이웃 고을까지 전해졌습니다. 혹을 떼고 부자가 된 노인의 이야기는 사람들의 호기심을 자극하기에 충분했습니다. 어느 고을에서는 그가 아예 도깨비와 의형제를 맺었다는 둥 이야기는 오가는 입을 거칠 때마다 점점 더 부풀려지기도 했습니다. 그 이야기는 다음 장이 서는 날까지도 회자되었습니다. 이야기는 점점 더 신비롭게 부풀려졌습니다. 어느 장코는 아예 도깨비 방망이까지 받노라 너스레를 떨었습니다. 이어 어느 상인은 아예 노래까지 지어 불렀다고 합니다. 영감, 오늘도 그렇게 인상을 쓰고 계시면 어떡해요? 좀 웃으면서 사시구려. 내가 웃을 일이 뭐가 있다고. 남들은 다 잘 되는데 나만 이 모양이니 원. 억보 영감은 무엇 하나 만족하는 법이 없었고 늘 남과 자신을 견주며 속을 끓이곤 했습니다. 그는 남의 집 마당에 곡식이 조금만 많아 보여도 배가 아파 잠을 설치는 사람이었고 정작 자신의 것은 나눌 줄을 몰랐습니다. 아내는 그런 남편을 볼 때마다 한숨부터 나왔습니다. 그 한숨은 날이 갈수록 깊어졌습니다. 그는 밥상머리에서도 좀처럼 웃는 낯을 보이지 않았습니다. 남편? 바오, 나 그런 아니라서 어디서야 대단 다친 오가만 했다. 나도 혹이 있는데 어째서 그런 복이 저 가난뱅이 나무꾼에게만 간단 말인가. 나야말로 그 도깨비들을 만나야 마땅하지.
억보 영감의 마음속에는 순식간에 욕심과 시기심이 활활 타올랐습니다. 그는 밤새 잠을 이루지 못하고 궁리를 거듭했습니다. 그는 그날 밤 내내 이불을 뒤척이며 어찌하면 자신도 그 산속 빈집을 찾아갈 수 있을지 골똘히 궁리했습니다. 베갯머리를 몇 번이고 고쳐 누워도 잠은 오지 않았습니다. 욕심은 이미 그의 이성을 흐려 놓고 있었습니다. 그는 이불을 걷어차며 몸을 뒤척였습니다. 베갯잇이 온통 구겨질 정도로 뒤척였습니다. 억보 영감은 자세한 이야기를 캐내고자 짐짓 축하 인사를 핑계 삼아 덕보 영감을 찾아갔습니다. 덕보, 이번에 참으로 큰 복을 받았다지. 그 도깨비들을 만난 곳이 정확히 어디쯤인가? 순박한 덕보 영감은 상대의 속셈을 눈치채지 못하고 있는 그대로 순순히 알려주었습니다. 그는 짐짓 웃음을 지어 보이며 축하의 말을 건넸지만 그 속에는 진심 어린 기쁨보다 캐물으려는 조급함이 더 짙게 배어 있었습니다. 덕보 영감은 그런 낌새를 조금도 눈치채지 못했습니다. 순박한 마음에는 의심이란 것이 없었습니다. 그는 차 한 잔을 앞에 두고 넌지시 말문을 열었습니다. 덕보 영감은 찻잔을 내밀며 넉넉히 웃어 보였습니다. 노래야? 나도 부를 줄 아는데 뭐가 다르다는 겐가? 그저 운이 좋았을 뿐이겠지? 억보 영감은 콧방귀를 뀌며 덕보 영감의 충고를 한 귀로 흘려들었습니다. 그의 머릿속에는 오로지 금은보화 생각뿐이었습니다. 그는 속으로 코웃음을 치며 노래야 마음만 먹으면 누구든 그럴듯하게 부를 수 있는 것 아니겠느냐고 자신만만해했습니다. 그는 콧방귀를 뀌며 자리를 털고 일어났습니다. 고집은 이미 그의 귀를 굳게 막아버렸습니다. 그는 대문을 나서며 코웃음을 한 번 더 쳤습니다. 그는 뒷짐을 진 채 성큼성큼 걸어갔습니다. 덕보 영감이 순박한 마음으로 나무를 하러 올랐던 그 산길을 이번에는 억보 영감이 오로지 욕심을 품고 오르고 있었습니다. 같은 산이었지만 그의 발걸음에는 겸허함도 감사함도 없었습니다. 오직 재물을 향한 조급함뿐이었지요. 덕보 영감이 나무짐을 지고 감사한 마음으로 올랐던 그 오솔길을 억보 영감은 빈지기 하나 없이 잔뜩 부푼 기대만 안고 오르고 있었습니다. 그의 발걸음에는 겸허함 대신 조급함만이 가득했습니다. 그 차이를 그는 끝내 알아채지 못했습니다. 산길 옆 계곡물 소리조차 그의 귀에는 들어오지 않았습니다. 무아란 산냐. 건어려댄니요. 허드득해서 가버처럼 말이 캐서야 온다. 해가 니엇니엇 저물어 가는 동안 억보 영감은 안절부절 못하며 좁은 방 안을 서성거렸습니다. 석보 영감처럼 무서움의 노래를 부른 것이 아니라 오로지 재물을 향한 조바심에 마음이 바빴던 것입니다. 밤이 깊어질수록 그의 심장은 욕심으로 더욱 세차게 뛰었습니다. 그는 몇 번이나 목청을 가다듬어 보았지만 정작 그 소리는 스스로 듣기에도 영 신통치 않게 느껴졌습니다. 그는 손끝으로 방바닥을 초조하게 두드렸습니다. 조바심은 시간이 갈수록 커져만 갔습니다. 그는 연신 손목을 들여다보며 시간을 가늠하려 애썼습니다. 그는 창밖 어스름을 초조하게 살폈습니다. 문을 열고 들어선 도깨비들은 낯선 노인이 방 안에 떡하니 앉아 있는 것을 보고 잠시 걸음을 멈추었습니다. 오, 이건 누구신가? 지난번 그 노인장은 아니신 듯한데, 나로 말할 것 같으면 이 근방에서 노래 좀 한다는 사람이 올시다. 도깨비들은 서로 눈짓을 주고받으며 이 낯선 노인이 대체 무슨 사연으로 이곳에 와 있는지 궁금해하는 눈치였습니다. 낯선 노인의 표정에서 어딘가 묘한 기색이 느껴졌습니다. 경계심 어린 눈빛이 잠시 오갔습니다. 초록 도깨비가 슬쩍 변둔질로 그를 살펴보았습니다. 무언치 보아더니요. 깐등한 나의 심원하사의 저따라노 어텔 노자이니요 검치. 네, 오늘 특별히 여러분께 노래를 들려드리자. 자, 다들 귀를 씻고 잘 들으시게. 오호, 그것 반가운 말씀이구려. 어서 들려주시게. 억보 영감은
헛기침을 두어 번 하더니 잔뜩 거드름을 피우며 목청을 가다듬었습니다. 그는 팔짱을 끼고 잔뜩 거드름을 피우며 도깨비들을 한번 훑어보고는 마치 큰 은혜라도 베푸는 양 헛기침을 길게 뽑았습니다. 그는 헛기침을 몇 번이나 길게 뽑아냈습니다. 거드름은 하늘을 지를 듯 했습니다. 그는 옷매무새까지 가다듬으며 한껏 뽐을 냈습니다. 있냐? 그는 마른 기침을 몇 번이나 뱉어냈습니다. 대장님, 이거 지난번 그 노래하고는 너무 다르지 않습니까? 귀가 다 얼얼합니다요. 도깨비 대장도 미간을 잔뜩 찌푸린 채 애써 표정을 관리하고 있었습니다. 지금 그러게 말일세. 이거 뭔가 잘못된 것 같은데. 초록 도깨비는 아예 방구석으로 슬금슬금 물러나 앉았고 방울 도깨비의 목에 달린 방울마저 부르르 떨리는 듯 했습니다. 도깨비 대장의 미간이 점점 깊게 패어갔습니다. 불편한 기색이 방 안가득 번졌습니다. 초록 도깨비는 아예 방 밖으로 나가 버릴 기세였습니다. 방 안 공기가 순식간에 무거워졌습니다. 실은 나도 이 뺨에 혹이 있소이다. 지난번 그 나무꾼처럼 이 혹을 가져가고 대신 재물을 내어주시게. 억보 영감은 아예 대놓고 자신의 속셈을 털어놓았습니다. 그 말에 도깨비들의 얼굴빛이 순식간에 달라졌습니다. 이것 보게. 처음부터 그 속셈으로 온 것이었구먼. 도깨비 대장의 얼굴에서 순식간에 웃음기가 사라졌고 곁에 있던 다른 도깨비들도 서로 눈을 마주치며 어두운 낯빛이 되었습니다. 방 안에는 잠시 무거운 침묵이 흘렀습니다. 본색은 이미 감출 수 없이 드러나 있었습니다. 대장의 눈썹이 꿈틀거리며 치켜 올라갔습니다. 네. 잠시 서늘한 정적이 흘렀습니다. 옳거니. 그 노인의 노래가 고왔던 것은 혹 때문이 아니라 그 진심 어린 마음 때문이었구나. 우리가 지난번에 완전히 잘못 짚었던 게야. 그러게 말입니다요. 헌데 이 노인은 그저 재물이 탐나 거짓 노래를 부른 것이니 이를 어찌하면 좋겠습니까? 나요? 다음된 매니저. 언녀터가 지어된 셀소리냐 시어리요. 도깨비들은 그제야 지난밤 자신들이 성급히 내렸던 판단이 얼마나 우스운 것이었는지 깨닫고는 서로 겸연쩍은 웃음을 주고받았습니다. 대장의 얼굴에 씁쓸한 웃음이 스쳐 지나갔습니다. 그 반성은 뒤늦게야 찾아왔습니다. 대장은 헛기침을 두어 번 하며 마음을 가다듬었습니다. 모두의 얼굴에 씁쓸한 웃음이 번졌습니다. 도깨비 대장은 지니고 있던 혹을 방망이에 얹더니 그것을 그대로 억보 영감의 반대편 뺨에 가져다 대었습니다. 뻥 하는 소리와 함께 억보 영감의 왼쪽 뺨에도 커다란 혹이 하나 더 붙어버렸습니다. 아니, 이게 무슨 날벼락이요. 혹이 하나 더 붙었지 않소이까. 억보 영감은 자신의 왼쪽 뺨을 더듬으며 그 자리에 낯선 무게감이 얹힌 것을 느끼고는 그만 그 자리에 털썩 주저앉고 말았습니다. 그 소리에 방안 공기마저 잠시 멈춘 듯 했습니다. 그것으로 샘은 정확히 맞아떨어졌습니다. 억보 영감은 두 손으로 얼굴을 감싸 쥐었습니다. 경인, 파라드니 고너 와리아라오 오네다다시키 환상의 집 삼아 동이 트고 나서야 정신을 차린 억보 영감은 조심스레 자신의 양뺨을 만져보았습니다. 오른쪽에도 왼쪽에도 똑같이 커다란 혹이 붙어 있는 것을 확인하고서야 그는 비로소 지난밤 일이 꿈이 아니었음을 실감했습니다. 아이고, 이 노릇을 어찌 안단 말인가. 방 안에는 이제 재물도 도깨비도 없이 그 혼자뿐이었습니다. 두 뺨의 무게만큼이나 마음도 한없이 무겁게 가라앉았습니다. 그는 한참 동안 그 자리에서 일어나지 못했습니다. 부끄러움은 쉬이 가시지 않았습니다. 촛불마저 다 타들어가고 어둠만이 방 안을 채웠습니다. 방 안에는 정적만이 무겁게 남았습니다. 집에 다다른 억보 영감을 본 아내는 그만 입을 딱 벌리고 말았습니다. 아니 영감, 혹을 떼러 가신다더니 어째서 혹이 하나 더 늘어서 오셨어요?
말도 마시오. 참으로 부끄러워 얼굴을 들 수가 없구려. 아내는 한참 동안 말을 잇지 못하다가 이내 한숨을 푹 내쉬며 부엌으로 들어가 찬물 한 사발을 떠다 주었습니다. 아내는 그런 그를 나무라기보다 조용히 등을 두드려 주었습니다. 말없이 건넨 그 마음이 더없이 따뜻했습니다. 그는 방바닥에 털썩 주저앉아 한숨을 내쉬었습니다. 아내는 조용히 그의 짐을 받아 들었습니다. 방 안에 홀로 앉은 억부 영감은 처음으로 자신의 지난 날을 곰곰이 되돌아보았습니다. 내가 남을 시기하고 재물만 탐하였으니 이런 창피를 당해도 할 말이 없구나. 부끄러움과 후회가 뒤섞인 그 밤, 그는 오래도록 잠을 이루지 못했습니다. 그는 문득 덕보 영감이 늘 지어 보이던 그 넉넉한 웃음이 떠올랐습니다. 재물보다 그 웃음이 훨씬 더 부러운 것이었음을 이제야 깨달은 것입니다. 그는 오래도록 자신의 지난 세월을 돌이켜 보았습니다. 뒤늦은 깨달음이었지만 결코 늦지 않았습니다. 그는 이불깃을 꽉 움켜쥐며 눈을 감았습니다. 창밖 달빛이 그의 얼굴을 은은히 비추었습니다. 덕보, 내 그동안 자네를 시기하고 미워했던 것을 부끄럽게 생각하네. 이제부터라도 마음을 고쳐 살아보려 하네. 그리 마음 먹었다면 그것으로 충분하네. 늦었다고 생각할 때가 가장 빠른 때라 하지 않던가. 이젠 지야. 나를 먼탱 원이서예요. 오니서너 어느 아정 호반노? 그날 이후 억보 영감은 조금씩, 아주 조금씩 이웃에게 먼저 인사를 건네고 곳간의 곡식을 나누어 보기 시작했습니다. 마을 사람들도 그런 변화를 반갑게 지켜보았습니다. 작은 변화가 큰 울림이 되어 퍼져나갔습니다. 그는 처음으로 이웃집 곳간에 곡식을 나누어 보냈습니다. 그는 처음으로 남에게 먼저 인사를 건넸습니다. 덕보 영감은 얻은 재물을 자신만을 위해 쓰지 않았습니다. 가난한 이웃에게 곡식을 나누어 주고 마을에 다리를 놓고 우물을 고치는데도 아낌없이 썼습니다. 영감, 이러다 우리 곳간이 텅 비겠어요. 허허, 나눌수록 오히려 마음이 넉넉해지는 것을 어찌하겠소. 이보다 좋은 재물 쓰는 법이 또 있겠소. 그는 흉년이 든 이웃 고을에까지 곡식을 보내었고 그 소식을 들은 사람들은 저마다 그의 후덕함을 두고두고 칭송했습니다. 받는 이들의 얼굴에는 저마다 감사의 미소가 번졌습니다. 나눔은 또 다른 나눔을 낳았습니다. 그는 다리를 놓고 우물을 고치는 일에도 앞장섰습니다. 달가마니를 실은 수레가 이웃 마을로 향했습니다. 겨울밤이면 마을 아이들은 덕보 영감댁 화롯가에 옹기종기 모여 앉아 그의 이야기를 듣곤 했습니다. 얘들아, 할아버지가 예전에 산속에서 도깨비를 만난 이야기를 들려줄까? 아이들의 눈이 초롱초롱 빛나면 덕보 영감은 그 옛날 그 밤의 이야기를 도란도란 풀어놓기 시작했습니다. 화롯불이 타닥타닥 소리를 내며 방안을 따뜻하게 데우는 동안 아이들은 이불깃을 여미며 그의 다음 이야기를 조용히 기다렸습니다. 아이들은 이야기가 끝나도 좀처럼 자리를 뜨지 않았습니다. 그 다정한 목소리가 방안을 가득 채웠습니다. 화로 위방 굽는 냄새가 방안 가득 퍼졌습니다. 아이 하나가 꾸벅꾸벅 졸다 아버지 등에 엎혀갔습니다. 오늘 밤도 저 산 너머로 둥근 달이 떠오르고 마을은 고요히 잠들어 있습니다. 산속 어딘가에서는 지금도 도깨비들이 모여 흥겨운 잔치를 벌이고 있을지도 모를 일입니다. 남의 참나다 보니야 간단하마 더니지 말아요. 어머 태양을 시야인 어느 쯤 모아야 되오. 어카차지노. 바람은 나뭇가지를 스치며 낮게 노래하듯 지나갔고 그 소리는 마치 오래전 그 밤의 노랫가락을 아직도 기억하고 있는 듯 했습니다. 달빛은 그 모든 것을 묵묵히 비추고 있었습니다. 그 고요함이 마을을 포근히 감싸고 있었습니다. 먼 산 능선이 달빛의 부드러운 곡선을 그리고 있었습니다. 창 위문의 나뭇가지 그림자가 은은히 어른거렸습니다.